물건 좀 팔려고 왔는데요. 한국사 팀플 조언 구해요. 저 혹시 빈방 있나요? 저는 트와이스가 너무 좋아요. 여자 3명이랑 카팅할 분. 저 공강 때 뭐 하면 좋죠? 농구하실래요? 저랑 같이 밥 먹어요. 저랑 같이 노실래요? 저랑 스터디 하실래요? 시그널 보내 시그널 보내 찌릿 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 찌릿. 이게 천연 악어 가죽으로 만든 벨트인데 10,000원에 사실 분? 브라질산 벨트 사실 분. 저 룸메 구해요. 자, 이분들입니다. 코 골면 안 돼요. 그리고 설거지는 즉시 해야 돼요. 또 아침형 인간? 남자친구는 절대 데려오면 안 돼요. 한국사 팀플자 구해요. 네, 감사합니다. 방금 그 사람 팀플 조언 구했나요? 이 빗자루로 말씀드릴 것 같으면 뉴욕 현지 주부들이 사용하는 최고급 S급 빗자루 딱 30,000원에 팔겠습니다. 감사합니다. 시그널 보내 시그널 보내 찌릿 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 찌릿. 어제 술 먹고 빌라 앞에서 새벽 2시에 떠드시던 분 제정신이신가요? 술 먹고 떠드는 소리 때문에 잠에서 깼고요. 보니까 나이도 있어 보이시던데 아주 천박하네요. 술 안 먹었고요. 그리고 축제날 사람 많이 다니는 건 당연한 건데 너무 예민하시네요. 아싸라서 방구석에만 썼나? 재수없어. 뭐? 니 뭐라 했냐? 내가 뭘? 내가 뭘? 니 몇 살이야? 네가 뭔데 알아서 뭐하게. 네가 뭔데 싸가? 그런 말로 하지 마라. 아까 뭔구나. 이 번거지 여자로 말씀드릴게요. 시그널 보내 시그널 보내 찌릿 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 찌릿.